ถางป่าคือเก่าพี่น้อง แต่ว่ามื้อนี้ยายบาดเฮ็ดบ่ได้ ไปหาหมอเมื่อวานนี่ค่ะ ก็เลย แต่ว่าก็มาเป็นหมู่ มาเป็นหมู่แล้วคือเก่าค่ะ พุ้น เฮ็ดมาค่ะ พุ้น แล้วพุ้นก็ถางมาแล้วค่ะ เรียบร้อยแล้ว เรียบร้อยหมดแล้วค่ะ อันนี้ก็สาปลาค่ะพี่น้อง สาปลาท่าน น้ำงามงาม นี่ค่ะ ต้นคูน หมู่บ้านนี่ก็ได้ประมาณนี้ค่ะ หมู่บ้านนี่ อ้าว เดี๋ยวเท่าเดียว เดี๋ยวจะพาติด จะพาติดตัว จะพาติดท้ายจักบึดก่อน จะพาติดท้ายคลิปจักบึดก่อน โอ้ย เขาบ่ไปใกล้มันดอก ข้อยย้าน ก็เหลือแต่เอาต้นผักเกษตรออกแล้วค่ะพี่น้อง ผักเกษตร เพิ่นจะบ่ตัดไปสุดพุ้น มื้อนี้สุดแล้ว สุดหม่องมีต้นหมากมุ้ยบ่เฒ่า ฮอดต้นหมากมุ้ยไป ต้นตำแง หาต้นตำแงแล้วบ่ ป่าตำแงเด้อค่ะพี่น้อง สาน้ำอาบเป็นตาเย็นตาเย็น แต่บ่ได้เอาเสื้อผ้ามาพี่น้อง หมู่บ้านนี่ก็ได้รอนี่แหละค่ะ หมู่บ้านนี่ พากันได้มิมไป มิมห้างบักใหญ่พี่น้อง ตัวนั้นไปหมู่บ้านนี่ เพิ่น อันนี้ก็สาคือกัน อันนี้ก็สา เหลืออีกข้างหนึ่ง เหลืออีกข้างหนึ่งบ่ เอาบ่มื้อนี้ เอาเองแล้วกัน เอาไว้บัดหาลมมา ติ เออ เอาไว้แล้วซะ ข้างใหญ่คือกันอยู่ ไก่บ่เป็นหยัง โอ้ย บ่ บอกแล้ว พี่น้องนี่ เอาไว้ให้ท่าน ค่าท่านบ้านเนาะ เอาไว้ให้ท่านหั่งนี่ ตัดออกแล้วก็แปลนดีเด้อค่ะ บ่เป็นตาย้าน แต่ว่าถึงสิบ่มีฮ่มเท่านั้นล่ะ เพิ่นก็ตัดไปเบิดแล้วค่ะ ยายว่าบ่ได้มาเฮ็ดนำเลย ยายว่าบ่ค่อยสบายค่ะ ไปหาหมอมาเมื่อวานนี่ สระคือกันค่ะ นี่ก็สระน้ำคือกันค่ะ ขอบคุณทุกๆการรับชมนะคะ